আর বিরতির পাছতে জানাব বিচার ভারত আর অস্ট্রেলিয়ার মহারণর টসত জিকি বোলিং করার সিদ্ধান্ত লৈছে অস্ট্রেলিয়ায়। আর যণের আমি অধীরগ্রহের অপেক্ষারত আসিল যে ভারতে প্রথম ব্যাট ধরক, আর সেইটাই হয়েছেগৈ। প্রথমে ব্যাট ভারতে ধরব এটা, কারণ টসত যদিও অস্ট্রেলিয়া জিকিলে কিন্তু প্রথমে বোলিং করার সিদ্ধান্ত লৈছে আর ভারতক বেটিংর আমন্ত্রণ জানাইছে। টসত জিকি ভারতক বেটিংর আমন্ত্রণ জানাইছে অস্ট্রেলিয়ায়। 2 বজাৰ ভারতর বেটিং বিক্রম আমি সকলে দেখা পাম আর সুন্দর প্রদর্শন ভারতীয় দলের হব বলে সকল আশাত বন্দী হয়ে আছে। এয়া হয়েছে ভারত আর অস্ট্রেলিয়ার মহারণর শেহতীয়া আপডেট, টসর খবর। টসত জয়লাভ করেছে অস্ট্রেলিয়ায়, কিন্তু ভারতক বেটিংর আমন্ত্রণ জানাইছে, অর্থাৎ ভারতে প্রথম বেটিং করব অস্ট্রেলিয়ায়। টসত জিকি বোলিং করার সিদ্ধান্ত গ্রহণ করেছে। সমনজি হে আমাদের সাথ, সমনজি জিসকি উম্মীদ থি বহি হুই ভারত পেহলে অভি বেটিং করেঙ্গে, লেকিন অস্ট্রেলিয়া কা ইয়ে ডিসিশন কে বারে মে আপকা ক্যা কুছ কেহনা হ্যায়? মুঝে লগতা হ্যায় কি উনকো লগা হোগা কি জো উইকেট হ্যায় বাদ মে ডিউ কে ওয়াজহ সে থোড়া উইকেট ইজি হোগা, ক্যোঁকি ইউজুয়ালি ডিউ গিরতা হ্যায় অর উসকে হিসাব সে উইকেট থোড়া সা ইজি হোতা হ্যায়, তো উস হিসাব সে উনহোনে চেজিং কা ইয়ে লিয়া হোগা। লেকিন মে বোল রহা হুঁ কি ইন্ডিয়া কে লিয়ে বহুত আচ্ছা হোগা, ক্যোঁকি কভি কভি ক্যা হোতা হ্যায় উই আর কনফিউজ কি মে ব্যাটিং করু কে বোলিং করু, তো বেটার টু লুজ টস দেন ইউ ক্যান উইন ম্যাচ, ক্যোঁকি ইধর ক্যা হ্যায় কি আগর वापस प्रेशर में चेस करना इट्स ऑलवेज डिफिकल्ट। हम लोग बहुत से ऐसे गेम्स पहले भी हारे हैं जो हम लोग खेले, क्रंच गेम खेले थे वाइल्ड चेजिंग, तो ये अच्छा हो गया कि हम लोग पहली बैटिंग कर रहे हैं। बोलते हैं ना ब्लेसिंग इज दिस गाइस, तो वैसे हो गया हमारे 2003 में शायद वही हुआ था सौरभ गांगुली के साथ। एग्जैक्टली टॉस में जीता था सौरभ गांगुली, लेकिन पहले बॉल करने का डिसीजन लिया था और उसके कारण थोड़ा बहुत हमें हार का सामना करना पड़ा। और यही बार आम सीटर पुनराबृत्ति स्वाभाविक आम क्षेत्र हुआ ना, और अस्ट्रेलिया टसत जद जयलाभ करें कि टसत जयलाभ करके भारतक बेटिंग आमंत्रण जानसे। अस्ट्रेलिया प्रथम बोलिंग कर और भारत सुंदर प्रदर्शन आग बढ़ी आम सको एशा बंदी और सीट दृढ़ विश्वास आत्मविश्वास भारत खेल क्षेत्र आम देख पाई। रोहित शर्मायो कैसे, रोहित शर्मा का बोलना है कि हम सुंदरता से जाएंगे, नाइसली हम खेलेंगे गेम, शान से खेलेंगे कामली खेलेंगे। हाँ। इसका मतलब क्या है कि वो अभी भी प्रिपेयर्ड हो रहे हैं कि पूरा क्राउड है, हमको कैरिड अवे नहीं होना है, हमको शांति के साथ और लक्ष्य दे के खेलना है, कंपोज रहना है, कोई भी ऐसा जल्दबाजी नहीं करना है जिधर हमारे हाथ से गेम फिसल जाए। सो दे आर अंडर प्लानिंग, तो वो बात करते हुए पता चला कि हम लोग शांति के साथ वी आर काम एंड वी आर प्लेइंग नाइसली। इसका मतलब अपना खुद का अच्छा क्रिकेट खेलना इम्पॉर्टेंट है, रादर देन हम लोग क्राउड का प्रेशर ले, जिम्मेदारी का प्रेशर ले, तो अच्छा क्रिकेट खेलने का यहाँ पे प्रयास करेंगे इंडियन टीम। और ये आम आपको जानसूँ लगे दृश्यबूर देखो टसत जिकी बोलिंग कर सीधान लैसे अस्ट्रेलिया और भारत बेटिंग 19 মিনিট 10 সেকেণ্ড आसे और मात्र कईटाम क्षण अपेक्षा तारपते विश्वकपर फाइनल ये मुखामुखी रण ভারত আর অস্ট্রেলিয়ার আমি দেখব পাম মহারণ বলে যাক আমি অভিহিত করছো বিশ্বকাপর। এয়া হয়েছে মহারণ আর আমি আপনার দেখাই আছো পোনপটি সম্প্রচার জড়িয়ে প্রতিটি স্থানের দৃশ্য। আমি আন আন স্থানলে যাম, বিভিন্ন প্রান্তর পরিবেশ দেখালো বা আহমেদাবাদের নরেন্দ্র মোদী স্টেডিয়ামের সম্মুখভাগের পরিবেশ দেখালো, কিন্তু মহারাষ্ট্রের মুম্বাইলেও আমি যাবলে চেষ্টা করি, কারণ মহারাষ্ট্রের মুম্বাইত বিশাল স্ক্রিনের আয়োজন করা হয়েছে আর সেই বিশাল স্ক্রিনত বহুলোকে একলগে খেল উপভোগ করব কিছু সময় অপেক্ষা মাত্র। তারপরে আমি মুম্বাইরপরাও পোনপটে সম্প্রচার দেখাম আর দেশের প্রতিটি প্রান্তরপরা আমার সাংবাদিক সকলে পোনপটে সম্প্রচার দেখাব, কেনেকা উৎসাহ উদ্দীপনা সেয়াও দেখাব। ইয়ার পূর্বে আমি পয়ার ভাগরপরা দেখাইছিল সর্বধর্ম প্রার্থনা সভার আয়োজন করা হয়েছিল, হোম যজ্ঞর আয়োজন করা হয়েছিল, বিশেষ বিশেষ নিজের নিজের কৃষ্টি পরম্পরায় ভগবানক আরাধনা করার দৃশ্য দেখবলে পাইছিল। সকলের মাত্র এটাই প্রার্থনা যে ভারতে বিশ্বকাপত জয়লাভ করবলে সক্ষম হোক, আর সেই লক্ষ্যতে ভারত এতিয়া আগবাড়িছে। ইতিমধ্যে ভারতে ইতিহাস রচনা করেছে বিশ্বকাপ অতি সুন্দরতারে অতি নিপুণতার আয়োজন করে, বিশ্বকাপত শৃঙ্খলাবদ্ধ রূপ আমি দেখবলে পালো ভারতবর্ষের আয়োজকর বিসিসিআইর তরফরপরা যে সুন্দর এই বিশ্বকাপের আয়োজন, সেই আয়োজনক এটা সকলে প্রশংসাও করেছে। আর আজি এই অন্তিম দিনার ফাইনাল খেলখনত যে জাক জমকতাপূর্ণ কার্যসূচী হব সেই কার্যসূচী দেখি বিশ্ববাসী চমকিত হয়ে রব। রঙ্গারঙ্গ কার্যক্রম কা আয়োজন কিয়া গিয়া হে আজ? আসাম ক্রিকেট নে সেমিফাইনাল মে ভি অর ফাইনাল মে ভি
पूरा स्क्रीन में वो क्रिकेट मैच लाइव दिखाने वाले हैं विथ फूड टी एवरीथिंग. सो दे आर टेकिंग केयर ऑफ एवरीथिंग एंड थैंक्स टू आसाम क्रिकेट एसोसिएशन. मतलब स्टूडियो से आप डायरेक्टली मैं एक एसोसिएशन में जाके मैच एंजॉय करूंगा. वाह बढ़िया है. আমি পোনপটে সম্প্রচাৰ আগবঢ়াই থাকিম আপোনালোকৰ এছ'চিয়েশ্যনৰ পৰাও আমি পোনপটে সম্প্রচাৰ দেখুৱাম বাৰু পৰৱৰ্তী সময়ত. কিন্তু এতিয়া সময় হৈছে বাণিজ্যিক বিৰতিৰ. অতি সোনকালে উভতি আহিম. ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান. ষ্ট্ৰং মানে মাইথন ষ্টীল. শিক্ষকক কম্পিউটাৰ শিক্ষকক আপোনাৰ ডি এছ চি আণ্ডাৰলৈ লৈ গ'ল মানিকান্ত আঁচনিৰ নাম দি. গতিকে সেই সময়তে চৰকাৰে ধৰি দিয়া নটিফিকেশ্যনৰ আওতাত নপৰাত বহু শিক্ষক বাদ পৰিব লগা হ'ল. তাৰে কিছু সংখ্যক অৰ্থাৎ 500 জন কম্পিউটাৰ শিক্ষকক থাৰ্ড পাৰ্টি অৰ্থাৎ এলপেয়াৰ্ছ নামৰ এটা কোম্পানীৰ আণ্ডাৰত নিযুক্তি প্ৰদান কৰা হয় সম্পূৰ্ণৰূপে পৰীক্ষা পাতি পেলাই. আৰু তাতে কি হ'ল আপোনাৰ সেই শিক্ষকসকলৰ 30 ছেপ্টেম্বৰত তেওঁলোকৰ ম্যাদ উকলি গ'ল. মানে কোম্পানীৰ লগত থকা যিটো এগ্ৰিমেণ্ট সেই হ'ল. গতিকে এই ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ অফিচাৰ লগতে আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয় শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী মহোদয়ক বিভিন্ন স্থানত লগ কৰিছোঁ. গতিকে তেখেতসকলে আমাৰ কিবা এটা ব্যৱস্থা কৰি দিম বুলি কৈছে. আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে বিভিন্ন মেলে মিটিঙে বা বিভিন্ন জনসভা ৰাজহুৱা সভাসমূহত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ শিক্ষামন্ত্ৰীয়ে বিভিন্ন শ্লোগান দিয়ে যে ৰাজ্যৰ শিক্ষাখণ্ডত তেওঁলোকে কেনেদৰে উন্নতি কৰিব, আন আন ৰাজ্যৰ সৈতে দেশৰ আন আন ৰাজ্যৰ সৈতে ফেৰ মাৰিব পৰাকৈ কেনেদৰে অসমৰ এই সকল শিক্ষাৰ্থীক লৈ আগবাঢ়িব, তেনেধৰণৰ বিভিন্ন পৰিকল্পনা থাকে. ৰাজ্য চৰকাৰৰ বিভিন্ন আঁচনি থাকে. কিছুদিন পূৰ্বে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে চাইকেল বিতৰণ কৰিছে যাতে সময়মতে তেওঁলোকক বিদ্যালয় যাতে উপস্থিত হ'ব পাৰে আৰু নিয়মীয়া পাঠদান যাতে গ্ৰহণ কৰিব পাৰে. এনেধৰণৰ বিভিন্ন আঁচনি তেওঁলোকে গ্ৰহণ কৰি আহিছে. কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে আন আঁচনিৰ জৰিয়তে ৰাজ্যত বৰ্তমান মহাসংগ্ৰাম পাতিছে, সংগীতৰ মহাৰণ পাতিছে, বিভিন্ন খেল ধেমালিৰ আয়োজন কৰিছে যাতে অসমৰ শিক্ষাৰ্থীসকলে, অসমৰ ছাত্ৰ ছাত্ৰীসকলে যাতে আন দেশৰ তুলনাত বা ৰাজ্যৰ আন আন খণ্ডত যাতে ফেৰ মাৰিব পাৰে, আন ৰাজ্যৰ তুলনাত যাতে উন্নত প্ৰদৰ্শন কৰিব পাৰে, তেনেধৰণৰ বিভিন্ন পদক্ষেপ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে সেই কথা আমি নুই কৰিব নোৱাৰোঁ. কিন্তু যিসকল শিক্ষাৰ্থী বৰ্তমান হাইস্কুল শিক্ষান্ত পৰীক্ষা, জীৱনৰ সবাতোকৈ গুৰুত্বপূৰ্ণ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছে কম্পিউটাৰ এইসকল শিক্ষাৰ্থী, গতিকে সেই বিষয়ত যিহেতু শিক্ষকৰ অভাৱ ঘটিছে, গতিকে এটা মাহ উকলি গ'ল. এতিয়া নৱেম্বৰ মাজৰ মাহ চলি আছে, এটা 15টা দিন গ'লেই অতিক্ৰম কৰি. গতিকে এই সময়ছোৱাত যাতে শিক্ষাৰ্থীসকল বিপদত পৰিছে, এতিয়া বাৰম্বাৰ তেওঁলোকে আহ্বান জনাইছে ৰাজ্য চৰকাৰলৈ, শিক্ষামন্ত্ৰীগৰাকীলৈ. ৰণোজ বেগুৱে বিভিন্ন ক্ষেত্ৰত বিভিন্ন খণ্ডত তেওঁ শ্লোগান দি আহিছে বা প্ৰতিশ্ৰুতি প্ৰদান কৰি আহিছে যে শিক্ষাখণ্ডৰ উন্নতি সাধন কৰিব. কিন্তু এইসকল শিক্ষাৰ্থীৰ ভৱিষ্যত এতিয়া কি হ'ব, তেওঁলোকে যদি পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰে কি হ'ব, তাক লৈ এতিয়া তেওঁলোক শংকিত হৈ পৰিছে, উদ্বিগ্ন হৈ পৰিছে. গতিকে অসমৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীলৈ তেওঁলোকৰ আহ্বান যাতে অতি শীঘ্ৰে তেওঁলোকৰ শিক্ষকসকলক পুনৰ বিদ্যালয়লৈ উভতাই পঠায় আৰু যি আচলতে যি চুক্তি আছিল বা যি ম্যাদ আছিল সেয়া যাতে পুনৰ বৃদ্ধি কৰে, নহ'লে তেওঁলোকৰ চিলেবাছ বা তেওঁলোকৰ যি কোৰ্ছ আছে সেয়া আধৰুৱা হৈ ৰ'ব আৰু তেওঁলোকে পৰীক্ষাত সুকলমে উত্তীৰ্ণ হ'ব নোৱাৰিব বা ভালদৰে পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিব. গতিকে আমিও আহ্বান জনাইছোঁ যাতে অসমৰ এইসকল শিক্ষাৰ্থী যিসকলে কম্পিউটাৰক উচিত বিষয় হিচাপে লৈ এতিয়া আগন্তুক দিনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিহেতু বেছিদিন নাই, মাত্ৰ ফেব্ৰুৱাৰী মাহলৈ মাজত আৰু 2 মাহ বাকী আছে, গতিকে 2 মাহৰ পূৰ্বেই তেওঁলোকে এতিয়া বিপদত পৰিছে. গতিকে এইসকল শিক্ষাৰ্থীক যাতে যি বিপদত পৰা শিক্ষাৰ্থীসকলক যাতে উদ্ধাৰ কৰে ৰাজ্যৰ শিক্ষা বিভাগে, শিক্ষামন্ত্ৰীগৰাকীয়ে সেই আহ্বান ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ, আৰু আমিও আহ্বান জনাইছোঁ যাতে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে আৰু শিক্ষা বিভাগে এক উচিত পদক্ষেপ এতিয়াই গ্ৰহণ কৰে. গাজাত ব্ল্যাকআউট, ব্ল্যাকআউট মানে সম্পূৰ্ণৰূপে যোগাযোগ বিচ্ছিন্ন এতিয়া গাজাত, আৰু সেয়া ইণ্টাৰনেট কানেক্টিভিটিৰ কথাই কওক বা সেয়া সাধাৰণ যোগাযোগ ব্যৱস্থা মোবাইল নেটৱৰ্কৰ কথাই কওক, সকলোবোৰ এতিয়া বন্ধ হৈ পৰিছে গাজাত. গাজাৰ পৰিৱেশ হয়তো নতুনকৈ কোৱাৰ প্ৰয়োজন নাই. 7 অক্টোবৰত বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হুঁ,
शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। পুনৰ স্বাগতম জনাইছোঁ আমি। আৰু ইতিমধ্যে আপোনাকে গম পাই যে টছত যদিও অষ্ট্ৰেলিয়াই জয়লাভ কৰিছে কিন্তু ভাৰতক বেটিঙৰ বাবে আমন্ত্ৰণ জনাইছে, অৰ্থাৎ ভাৰতে প্ৰথম বেট ধৰিব। আৰু আমি সেইটো ক্ষণৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছিলোঁ। আৰু 10 মিনিট সময় আছে খেলপথাৰত, এতিয়া ভাৰতীয় খেলুৱৈৰ চমকপ্ৰদ খেল আপোনালোকে দেখিবলৈ পাব। ইফালে ব্ৰেকিং নিউজ আহিছে, নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত বৰ্তমানলৈ মুঠ খেল 32খন। প্ৰথমে বেট ধৰি জয়ী হৈছে 17টা দলে, দ্বিতীয়তে বেট ধৰি জয়ী হৈছে 15টা দলে। প্ৰথম ইনিংছৰ গড় স্ক'ৰ 237, সৰ্বোচ্চ ৰান 365। ভাৰতৰ বিৰুদ্ধে দক্ষিণ আফ্ৰিকাই কৰিছিল সৰ্বোচ্চ ৰান, আনহাতে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে জিম্বাবৱে কৰিছিল সৰ্বনিম্ন 85 ৰান। ভাল খবৰটো হৈছে যে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখনত এতিয়ালৈকে মুঠ 32খন খেলৰ ভিতৰত যিটো দলে প্ৰথম বেট ধৰিছে সেই দলটোৱে 17খনত জয়লাভ কৰিবলৈ সক্ষম হৈছে। আৰু দ্বিতীয়তে বেট ধৰি জয়ী হৈছে 15টা দলে, মানে প্ৰথম বেট ধৰাসকলৰ কিছু অগ্ৰাধিকাৰ আছে। এই পিটছত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত, পূৰ্বে যিখন মটেৰা ষ্টেডিয়াম আছিল এতিয়া নৰেন্দ্ৰ মোদী ষ্টেডিয়াম, সেইখনত প্ৰথম যিটো দলে বেট ধৰিছে সেইটো দলৰ জয়ৰ পৰিসংখ্যা কিছু বেছি। সেইটো দলে 17খনত জয়লাভ কৰিছে আৰু যিটো দলে দ্বিতীয়তে বেট ধৰিছে সেইটো দলে 15খনত জয়লাভ কৰিছে। আৰু প্ৰথম ইনিংছৰ গড় স্ক'ৰ হৈছে 237, সৰ্বোচ্চ ৰান অৱশ্যে 365। গড় স্ক'ৰ মানে বেছি সংখ্যকেই 237 বা তাৰ আশে পাশে কৰিছে, কিন্তু সৰ্বোচ্চ ৰান হৈছে 365। ভাৰতৰ বিৰুদ্ধে দক্ষিণ আফ্ৰিকাই কৰিছিল সেই সৰ্বোচ্চ ৰান, আনহাতে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে জিম্বাবৱে কৰিছিল সৰ্বনিম্ন 85 ৰান। আৰু বৰ্তমান আমি দেখুৱাইছোঁ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ বাহিৰৰ এই পৰিৱেশ, ভিৰ প্ৰতিটো সময়তে বাঢ়ি বাঢ়ি গৈ আছে। ভিতৰত 130,000 মানুহ, তেওঁলোকৰ আসন সিমান 130,000, আৰু বাহিৰতো প্ৰায় সমানেই মানুহ হৈছে। মানে 130,000 যদি যোগ কৰে আপোনালোকে 260,000 মানুহ বুলি ধৰি ল'ব পাৰে। আনুমানিক কৈছোঁ বা প্ৰায় বুলি কৈছোঁ আমি, প্ৰায় 260,000 নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ ভিতৰত আৰু বাহিৰত মানুহৰ সমাগম হৈছে। আৰু সেই ক্ষণটো যিটো ক্ষণৰ বাবে বছৰ বছৰ ধৰি অপেক্ষা কৰি আছিল দৰ্শকসকলে, ভাৰতীয়সকলে, সেই ক্ষণটো আজি আহি উপনীত হৈছে। সমনজি তো জ্যাদা সময় নেই হ্যাঁ, 10 মিনিট সে ভি কম সময় হ্যাঁ খেল শুরু হোনে মে। অভি ফিলহাল অভি কা ফিলিংস আপ বতাইয়ে। অভি কুছ নেই, খুদ আপনে ব্যাটসম্যান জো হম লোক কাম আর কুল রেনে কো দেখেঙ্গে, ও আপনা গেম প্ল্যান করেঙ্গে আর জেসে যায়েঙ্গে উইকেট পে উসকে বাদ উনকা গেম প্ল্যান এক্সিকিউশন কা চালু হো জায়েগা কি মেরা ব্যাট কে উপর কেসে লাগ রহা হ্যায় বল, মেরে কো কেসে মিল রহা হ্যায় বল, কেসে ক্যা হো রহা হ্যায়, कौन कैसे डाल रहा है, उस हिसाब से फिर वो गेम प्लान अपना आगे बढ़ाएंगे। लेकिन अभी सब 10 मिनट है तो वो तैयार हुए रहेंगे, पैच वगैरह डाल के सब बैठे रहेंगे बाहर पे कि मुझे अभी जाना है और ये बैटल जीतना है। सो फोकस अभी बहुत ऊपर रहेगा। और ऑस्ट्रेलिया का स्ट्रेटेजी क्या हो सकता है कि ऑस्ट्रेलिया एक ओवर में तो दो बाउंस या फुल टॉस दे सकते हैं, फुल टॉस नहीं बाउंसर बाउंसर दे सकते हैं, तो ऑस्ट्रेलिया का यही इरादा होगा कि विराट कोहली को थोड़ा बाउंसर दे। एग्जैक्टली जैसे मैंने बताया कि विराट और श्रेयस को वो बाउंसर डालेंगे कंपलसरी, तो हो सकता है कि उनको बचना, क्योंकि लास्ट टाइम भी जब भी विराट खेल रहा था बाउंसर कैच छूटा था बिटवीन स्क्वायर लेग और मिचेल मार्श ने कैच छोड़ा था जी बिटवीन स्क्वायर लेग एंड मिड विकेट लास्ट गेम में तो उसको हमें 100% वो बाउंसर डालेंगे और उसको देखना है विराट कोहली को कि मुझे सक्सेसफुल होना है तो इनिशियली मेरे को वो बाउंसर कैसे मैं अवॉइड करूँ या खेलूँ तो कैसे टाइम करूँ, तो यही स्ट्रैटेजी रहेगा। श्रेयस अय्यर को वो बाउंसर डालेंगे, लास्ट टाइम भी आपने देखा सेमीफाइनल में श्रेयस को बहुत से बाउंसर डाले जो उसने यू नो इवन श्रेयस प्रैक्टिस में भी देखे होंगे आप बाउंसर की बहुत से प्रैक्टिस कर रहा था वो, सो सबको मालूम है मुझे क्या क्या आने वाला है और मुझे कैसे उसको प्रिपेयर करना है क्योंकि वही प्रोफेशनल क्रिकेट है, इसमें आपको मालूम होना चाहिए कि मुझे अभी क्या करना है और कैसे एग्जीक्यूशन करना है और कैसे मुझे टीम को जिताना है। तो लास्ट एफर्ट्स है, ये दिन का इंडिया बेसब्री से इंतज़ार कर रहा था, बहुत पहले से प्रिपरेशन चालू था, बहुत अच्छा खेले, ग्राफ बहुत ऊपर गए, अभी यहाँ से ग्राफ अपने को और एक स्टेप ऊपर लाना है, तो वापस इम्पोर्टेंट है कि शांत कूल काम रहना और राइट टाइम पे राइट डिसीजंस लेना, जो करते आए वही प्रोसेस कायम रखना है,
फाइनली क्या कहना चाहेंगे कि स्कोर भारत का कितना हो जो स्कोर शेष ना कर सके ऑस्ट्रेलिया, कितना होना चाहिए आपके तौर पर? आपने जो बताया जो लास्ट मैच के पहले बैटिंग में कितना हुआ रहा, इधर आपने जो बता रहे थे अभी कौन से गेम में कोई गेम हो गया था ना अभी लास्ट गेम वानखेड़े में, नहीं वानखेड़े में नहीं, यहाँ पे पाकिस्तान के साथ, हाँ हाँ वो 350 शायद 350 बराबर। तो मेरे हिसाब से उनको ओवर 350 करने ही चाहिए जी, तो थोड़ा सा प्रेशर, क्योंकि 6-7 का रन रेट कंटिन्यूसली करना बहुत डिफिकल्ट है स्पेशली हम लोग के बॉलर के अगेंस्ट। तो मुझे लगता है कि 350 to 400 बिटवीन कितना भी रहेगा मैक्सिमम, वो अपने को चाहिए 350 to 400। हाँ उसमें कितना भी हो सकता है मैक्सिमम, वो होगा स्टार्ट पहले 10 ओवर में। 10 ओवर कैसे जाता है, उधर पूरा मैच का गेम पूरा उधर सेट होगा। अगर 10 ओवर में हमारे 2 विकेट जाते हैं तो हो सकता है थोड़ा सा स्कोर कम हो जाए, लेकिन 10 ओवर में अगर 1 ही विकेट जाता है और वो भी लेट जाता है 10 ओवर में या 11 ओवर में या 12 ओवर में, तो हो सकता है कि 10 ओवर में हम लोग 60 to 65 रन्स करके नो लॉस अगर होगा तो उधर से 350 से भी नहीं कि वो 400 के इधर तक जा सकता है। मतलब फर्स्ट 10 ओवर्स इज वेरी क्रूशियल, वेरी क्रूशियल, बस 10-12-15 ओवर का गेम है वो बहुत क्रूशियल है, क्रूशियल है। ठीक है, तो हम आशा करते हैं कि इस 10 ओवर के बीच में इंडिया का कोई भी विकेट ना जाए, ना जाए, ना जाए। আর আমি সেইটো আশা করে আছো, আর যেহেতু ভারতবাসী সকলো আশাই করে আছে, এটা প্রার্থনা করে আছে, আশা করে আছে, খেলার যে বৈশিষ্ট্য থাকে, যে সুন্দরতা থাকে, সেই সুন্দরতা উপভোগ করবলে সাজু হয়ে আছে, এখন ভাল খেল ভাল ম্যাচ উপভোগ করবলে সাজু হয়ে আছে, কিন্তু সর্বপ্রথম শর্ত হয়েছে ভারতবাসীর যে ভারতে এই খেলত জয়লাভ করব। আচ্ছা বিস্মে থোড়া বল দিছি ফিরছে, ইন্ডিয়া জিকিব লাগিব, সেইটোৱে কথা, আৰু সেইটোৰ বাবেই সকলোৱে প্ৰাৰ্থনা কৰি আছে, আৰু সেইটোৰ বাবেই সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে। মহম্মদ শামিকা কুচ টেকনিক আজ চেঞ্জ হ'ব সকতা হে, কিয়কি ও স্বিং কৰতে হে, ইন স্বিং আউট স্বিং ওহি ৰহেগা, টেকনিক ওহি ৰহেগা, কিয়ো, কিয়কি মেনে জেসে ভি বতায়া কি আপকা জো আচ্ছা কৰ ৰহে ওহি আপকো কৰনা হে, আপকো কুছ অলগ ষ্ট্ৰেটেজি নহি হে, আপকো জো আচ্ছা ছুটতা হে ওয়েসে হি ডালনা হে, वो देखेंगे कि मैं कैसे विकेट लूँ, और विकेट तभी मिलेगा जब आप बहुत एक्यूरेट रहोगे, उधर से ही अंदर उधर से ही बाहर जब आप डालते रहोगे, क्योंकि देखिए मोहम्मद शमी ऐसे बॉलर हैं जो ऑफ द विकेट बॉल मूव करते हैं जी, जो ऑफ द विकेट बॉल मूव करते हैं उनको खेलना बहुत डिफिकल्ट होता है, क्योंकि उसको सीम बोलते हैं, बॉल होल्ड होके वो करवट बदलता है, तो इसका मतलब क्या है, जब बॉल डेक को लग के अंदर या बाहर जाता है तो उसमें क्या होता है कि आप अगर कमिट हो गए तो अंदर आया तो आप लेग बिफोर मिल सकते हो, बाहर गया तो आप कॉट बिहाइंड मिल सकते हो, तो इसके लिए आपको वही करना है जो आप करते आ रहे हो, उसमें कुछ नहीं अलग करना है, मैं वही बता रहा हूँ कि बड़ा गेम है, बहुत प्रेशर रहेगा, बहुत लोगों का प्रेशर रहेगा, अपनी खुद के फैमिलीज का प्रेशर रहेगा, खुद का प्रेशर रहेगा प्लेयर्स पे, तो इसमें वही इंपॉर्टेंट है जो आप करते आ रहे हो अच्छा वही करना है, सो रूटीन इज़ वेरी इंपॉर्टेंट, आपका प्रोसेस है वो इम्पोर्टेंट है। समन जी बहुत बहुत शुक्रिया आपका तमाम जानकारी के लिए, और आम धन्यवाद ज्ञापन करूँ एज क्रिकेटर है, रणजी खेली से महाराष्ट्र हो त्रिपुरार हो और विकेट कीपार बर्तमान एशियत कोच हिसाब से फिल्डिंग कोच विकेट कीपिंग कोच, आम सहित यह कथा पातीलो आलोचना करलो, आशा करके किसान नतुन कथा गम पाले, कि आम पुनः कौन भारत जिकिब लगे और भारत जिकार सम्भावना बहुत बेसि, विदा लैस परवर्त समय आको पुनपुटे प्रश्न आम नमस्कार।